สวัสดีครับ กับผู้บ่าวบ้านแซ่บครับ กำลังสิหมกฮวก เส้นสาวปุ๋ยว่าครับ กับทีมงานครับ แซ่บๆ กันอีกแล้วครับ มีตำบักยอ ตำบักหุ่งเบิดแล้วครับ เดี๋ยวถ่าบ่าวเขียวมาซื้อกับแกล้มมาครับ แล้วก็มีน้ำบักตูมจักหน่อยครับ กับทีมงาน ฉลอง ถ่ายโซดาแน่ ถ่ายแต่โซดาน่ะ ถ่ายแต่โซดา โอ้ โซดา โอ้ เอา ถ่ายแต่โซดาก็ได้ เอา ฉลอง 5,000 ซับ 5,000 ซับ 5,100 ซับสไครเบอร์ครับผม กะวันที่ 15 เมษาพอดีครับ โอ้ วันปีใหม่กะฉลองกันได้ครับ 5,000 ซับครับ เดี๋ยวถ่าบ่าวเขียวครับ บ่าวเขียวกับป้าตุ่นพันแซ่บกำลังขี่รถมาครับ อ่ะ เดี๋ยวถ่าติดตามว่าเฮาสิมีเมนูเด็ดๆ หยังสู่พ่อแม่พี่น้องได้เบิ่งเนาะ อันนี้ตำบักยอครับ เดี๋ยวคลิปตำบักยอ เดี๋ยวผมลงก่อนคลิปนี้เด้อครับ งานมาครบแล้ว บ่าวเขียวสวัสดีมาเนี่ย โอ้ หน้าขาวอ่องๆ เนาะ โอ้ แต่เฮ็ดงานมาครับผม ผู้ออกมาแม่ เอ้า ป้าตุ่นสวัสดีมาเนี่ย สวัสดีครับ โอ้ ป้ากงป้ากิ๊ก เขาออกกัน โอ้ ครัวละ 500 นี่แม่ เอามาแม่ครัวเธอ เอากับครัวเขานี่ล่ะ นี่ครับ นี่ครับ เล่นกันอยู่หน้าบ้านครับ เล่นกันอยู่วันที่ 15 ท่านออกไปครับ ท่านออกไปครับ นี่ครับ จกแม่ แม่เร็วๆ โอ้ มาตั้งเบียร์ มีหยังกินได้นี่ ใส่ตั้งใส่ นี่แล้ว นี่แล้ว มีหยังเนี่ย มี กุ้ง กุ้ง กุ้งสดๆ หอย หอย ปลา ปลา โอ้ กุ้งหอยปลา ขาดแต่ปู บ่ ขาดแต่น้ำเต้ากับบักเหม็น หอยหวาน หอยแครง อ๋อ ไอ้กุ้งเองเหรอที่เต้นแดงๆๆ ที่อยากนั่นเหรอ เต้นแดงๆๆ อยู่ถุงพุ่น อ๋อ อันนี้ กุ้ง กุ้งสองกุ้ง อ๋อ อันนี้กุ้งแช่บ๊วย เอา โอเคครับ 1,800 แล้วปุ๋ย ปุ๋ย ลด 1,800 1,080 บาท โอเคครับ เดี๋ยวมาอยู่มากินนำกันครับมื้อนี้ โอ้ เมนูนี่สุดยอดนะนี่ หอยหวาน กุ้งแม่น้ำ กุ้งแช่บ๊วย อันนั้นหอยแครงเนาะ ครับ เมนูของมื้อนี้มีหยังครับ มีหยังเดี๋ยวบ่าวเขียว มีปลาเผาครับ ปลาเผา กุ้ง กุ้ง กุ้งแม่น้ำ กุ้งทะเล กุ้งแม่น้ำ หอยหวาน หอยแครงครับผม เป็นหยังคือเอาตะไคร้ยัดใส่ปากปลา เนี่ยมันเลยตายยังมีศักดิ์ศรีนะ ตายยังมีศักดิ์ศรีเนาะ ใครดัง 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 เอา ใครดัง โอ้ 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 ดังไป นะครับ แซ่บๆ ครับ บรรยากาศกับทีมงานผู้บ่าวพันธุ์แซ่บครับ ปาร์ตี้อีกมื้อหนึ่งครับ มื้อสุดท้ายของวันสงกรานต์เนาะ วันที่ 15 ครับ ก่อนโอก็จะเดินทางกลับใต้โอ ครับ โอกลับใต้ บ่าวเขียวอยู่นำผมนี่แหละครับ บ่ไปไสดอก ลาวว่า เลยเป็นเนื้องอกนำผมอยู่ว่าซั่นลาวว่า เอาครับ เดี๋ยวเฮ็ดแล้วแล้วมาอยู่มากินนำกันครับนี่ เอาย่างหยังลุง ย่างกุ้งครับผม โอ้ กุ้ง ย่างกุ้ง เอ้ย อยู่พม่าบ่แม่นบ่นี่ ไปพม่านะครับมื้อนี้ เออ ไปพม่าแม่นบ่ กุ้ง ย่างกุ้ง นี่ครับ กับทีมงานแซ่บๆ ครับ ปิดเลย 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 สุกเลย เออ พลิกก่อน พลิกก่อน ไม่ต้องพลิก ไม่ต้องพลิก รุ่นนี้ครับ สุกบนสุกล่าง เออ ครับ กุ้งหอยครับ เออ ขอบคุณสปอนเซอร์ไอ้จันนะครับ สำหรับเครื่องดื่ม บื้ย ขนาดยังบ่ฮอดวันที่ 19 ส่วนฮอดวันที่ 19 สิบ่เบิดเป็นหมื่นพุ้นบ่ หมื่นกว่า 20,000 เออ เอาไปไว้ข้างล่าง เอาไปพูดมาค่ะ กับทีมงานพันธุ์แซ่บครับ ครับ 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 คนอัวสวดลวดกันแล้วครับ กำลังสวดลวดกันอยู่ครับ ไม่ เมายัง ไม่ ไม่เหมือนเดิม ไม่เหมือนเดิม เอาหมอนให้แน่ ปุ๋ย เมายัง บ่คือเก่า คือเก่า เมายังนั่น ไม่เมาแต่ไม่เหมือนเดิม อันนี้แมงหมากกะแลงเขาปั่นย้ายไว้ ว่ามันหย่ำเหนียงอยู่นี่แมง โอ้ย เอาครับ พ่อแม่พี่น้อง เดี๋ยวถ่ากุ้งอย่างสุกแล้วกัน มาอยู่มากินนำกันครับ เออ ไอ้ อยากนอนอยู่ในใจมันเนาะ กราฟิกออกมาลูก ส่งสลิดมันเข้าวิน ส่งสลิดมันเข้าวิน ฮู้จักบ่ครับ ส่งสลิด เอาไว้นี่ เอาไว้นี่ ส่งสลิดเด้อ เก่งได้ เออ ส่งสลิดของงาม ครับผม เอาไว้นี่ พ่อแม่พี่น้องครับ เอา ลองเบิ่งดู เอาสาวปุ๋ย ทำยังไงเบิ่งดู เอาลองเบิ่งดูว่าตัวมันแซ่บ ลองดู โซดา เอ้ย อยากกินมาโดนเติบ ขอโซดาแน่ อย่าไปกินไข่มันได้ท้องเสียเลยนี่ ไข่นอก ผู้ใดบ่กินก็ซ้ำตะตุนมักแหมพี่ซิว แม่น มักมัก แม่นบ่ โซดา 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 สุดคะแนนครับ อันนี้ตำบักฮ้อครับ ตำบักฮ้อยอ มาดาม คลิปก่อนหน้านั้นครับ อยากเลย โอ้ คันแซ่บนี่ เราบ่ปากบ่ติ่ง เราสิย่างสู่หมู่กิน หมู่กินเบิดแล้วเราจะมาเล็มได้ครับ โอ้ โอ้ย เป็นนิสัยแบบนั้น แต่เบิ่งหน้าเรากะแดงเริ่มไปแล้วนะ แกกินนะ มื้อนี้ อุ้ย มันกวนตุน หน้าใครแดงกว่ากัน มันจุ่มลงในแก้ว โอ้ เริ่มแดงกว่าแล้ว เดี๋ยวสักพัก เอ้ย ไวอาก้าสักครึ่งนะ นี่ครับ ตำบักหุ่งเฮา อันนี้ก็น้ำบักตูมจังหน่อย มาบ่าวเขียว น้ำบักตูมครับ อันนี้ตำบักฮ้อเฮาครับ แต่ผู้บ่าวมันแซ่บจะเคิงเมดเดี๋ยวบ่ค่ะ บ่ครับ ผู้บ่าวมันแซ่บ เศร้ากับไก่ขันกับเอกเอกเอกแล้วครับ แล้วก็หลับต่อ หลับต่อครับ ไก่ขันบักเขียเผาค่ะ บัดมาทุกมื้อคือบ่ให้จักเทื่อแน่ เนาะ เอาให้เราไง แบ่งกันผู้ละเม็ดไป เม็ดละพันไปเนี่ย เอาจะค้ำกันเลยครับผม โอ้ เอาให้นางเขียวเม็ดนึง เอาไหมมาดิ เอาไหมนะน้าเขียว เว้ย น้าเขียว สุดยอดเลย ตากผ้าได้เลยนะ ตากผ้าได้เลย ตรงนี้กินกุ้งเผากันครับอันนี้ แกะให้แล้ว จิ้ม โอ้ หวานเว้ย จิ้ม เว้ย บำรุง บำรุง สุดชะแนนกับทีมงานครับ บำรุงไว้ เบิ่งพานครูกันครับ กันกับผู้สาว อ๋อ นี่หน่อย โซดา เอา ผมปั้นก่อนนี้ ฉีดน้ำจัด อันนี้ล้างหัว เอาขวด เอาเข้าขวดเหล่านี้แนะ ลงข้างล่างซะ น้องไม้ มาเนี่ยลูกไม้ มา แม่นเราค่ะ ไอ้น้ำบักตุ่ม ขวดน้ำบักตุ่ม กรุณามองหน้าลูกหน่อย แซ่บๆ กันครับ เดี๋ยวเฮาย่างย่างบ่เบิด เดี๋ยวย่างหอยหวานหอยแครงครับ เดี๋ยวมาเบิ่งนำกัน หอยหวานกับหอยแครงครับ อย่าไปย่างโดดครับ หอยหวานหอยแครง เดี๋ยวต่อไปเฮาไปย่างปลานงปลานิลครับ อย่าดูแซ่บๆ ครับ เรื่องกินเรื่องใหญ่ ทีมงานนี่เบิ่งแต่ละคนมีแต่คนสมบูรณ์ ผู้ใดได้เป็นพรีเซนเตอร์ ไอ้โอ่งล้านลีกับไอ้ซีอิ๊วขาวก็บอกได้ครับ ป๊าด ตัวนี้เลยบอก ตัวนี้มันต้องกระผมเลยเหรอ โอ่งล้านลีกับซีอิ๊วขาวตราเด็กสมบูรณ์ ล้านลีค่ะ ล้านลี ผู้ใดตราเด็กสมบูรณ์ มึง นี่อ่ะ ปุ๋ยมาแล้วครับ หอยสาวปุ๋ย หอยหวานกับหอยหวาน วันนี้ชิมก่อนเลย เอามา ป้าดึงให้ผมเนี่ย ดึงเปลือกเด้อ ฮ้อนเด้อ เว้ย ว่าขอชิมตำอันหอยแครงสูตรเด็ดกี่กิน ตำหอยแครงน้ำก็ได้ ตำ เออ นี่แหละ ผู้ใดแล้วผู้ใดแล้วเนี่ย หอยครับ เรื่องหอยไว้ใจผมครับ หัวนั่นเนี่ย หอยหยัง ปลาเขียวอ่ะ เป๊ปซี่อ่ะ หมดแล้วลูก เหลือแต่หัว พ่อพอ เนี่ย บ่ได้เด้อ เศร้าบ่ได้เด้อ เอาหอยไหม ไปแล้วเด้อ หมดแล้วค่ะแม่ หมดแล้วค่ะ หอยหวาน เร็วเด้อ อย่าบอกมันแซ่บมากครับ หอยหวาน หอยโปรดผมเลย ของโปรดผมครับ หอยหวานครับ ป้าอีกจังหน่อยนะ มันนะ เจ็บเนาะ นะ เอาดูนี่เป็นไห้ของเก่าอีกเด้อ ของโปรดผมเลยครับ หอยหวาน แล้วมันหัวมัน หอยหวาน หอยเป๋าฮื้อครับ ของโปรดผม หอยแครงบ่สันทัดปานใด เอ้ย ทางคุณเป็นย่างปลานิลอยู่ครับ เดี๋ยวผมกินแล้วผมทายเลย มึงเลย เอาครับ คุณลงอีกแล้วเหรอ นี่ของลุง เขาปลานิลครับ บาทครับ วันเจ้าสูตรกระโพก ทั้งอาหารทะเล ทั้งอาหาร ทั้งน้ำจืด ทั้งน้ำเค็มครับนี่ น้ำจืดน้ำเค็มเนี่ยเนาะ เดี๋ยวพ่อแม่พี่น้องกินกับทีมงานเนี่ย พาเด็กน้อยเล่นน้ำอยู่หน้าบ้านเนี่ย เฮ้ย เขากล้องมันมีแต่ผู้หน้าขาวว่าสองคนนี้ เอาครับ ย่างปลานิล เดี๋ยวเขาก็ไปย่างกุ้งต่อ สุดยอด สุดยอด แมงวันก็หลายครับ หน้าฮ้อนครับ บ่ต้องแปลกใจครับ เอาแม่ลุง แม่ไปตังมา ลุงแกะหอยจังหน่อยนะ เด้อ หอยนี่ครับ เอาไปย่างตัวครับ ย่างตัวแซ่บ ย่างโดนบ่แซ่บ มันแห้งครับ หอยหวานเด้อครับ ลวกกับแป๊บเดียว แต่ผมแนะนำให้ย่างกับหอยหวาน อันหอยกินหอยบ่ ไปเนี่ยมักหอย น้องแล้วมักอีหลี แต่อาย เออ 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 ขอหอยแครงอะไรนะลุง พี่พูดมาลูก หอยแครง หอยแครง มือถ่ายกล้องครับ ต้องอาศัย หวานปะ หวานเนอะ ใส่เบ้าเขียวกัน เงินมาพ่อที่สวนหน่อยนะลูก เฮ้ย สุดชะแนนเท่านั้นแหละครับ ไอ้บ่ เอาปุ๋ยบ่อะ หอยแครง ปุ๋ยเอาอันไปล้างเลย บรรยากาศกับทีมงานครับผม กุ้งหมดแล้วลูก ผมถ่ายมุมแคบเดี๋ยวจักหน่อยเด้อ มื้อนี้เด้อ เดี๋ยวรอกุ้งนึ่งก่อน เดี๋ยวเหลือกุ้งทะเล เดี๋ยวรอกุ้งทะเล ยัง เดี๋ยวรอย่างก่อน แป๊บนึง แป๊บนึง พี่ภูมิ เดี๋ยวแป๊บนึงลูก ประมาณ 3 ชั่วโมงอะ อันนี้ให้ใคร เอาหอยบ่ เอาให้กราฟิก หน่อยกินทางนี้ครับ เอา เออ ให้เรา มาอยู่มากินนำกันครับ ตอนนี้เปิดเพลงก่อนครับ ตอนนี้เผาเขือเฮาพ่อแม่พี่น้อง เออ เฮากะสิถ่ายหลีกเลี่ยงไอ้ที่มีน้ำบักตูม แล้วก็มีเสียงเพลง เฮาอีหลีกเลี่ยงได้จังหน่อยเด้อพ่อแม่พี่น้อง อาจจะตัด ตัดปุ๊บ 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 เอา รถอะไร ไม่ได้ล็อก ล็อกรถเองเขาเอ้ย เอาบอกขวดน้ำบักตูมลงข้างล่างแหน่ ขวดน้ำบักตูม แม่พูด แม่พูด นี่ครับ บรรยากาศเดี๋ยวทีมงานครับ อย่ามาด่าผมด่า โอ้ แซ่บๆ เลย แซ่บๆ เลย I forgot. พานผู้ไปซื้อแต่ของครับ แล่นจนวิน พานผู้ว่า เออ เครื่องเสียงอะจัดชุดใหญ่ครับ เดี๋ยวตอนท้ายไงเบาเพลงลง ปิดเพลงลง เพราะมันได้ถืกลิขสิทธิ์ครับ เออ แล้วก็น้ำบักตงบักตูมก็บ่ดีครับ สำหรับเทื่อเด็กเขามาเบิ่งมันก็บ่ดีเนาะ เฮาก็เตือนๆ กันไว้แหน่ครับ ก็ยอมรับว่ากินกันอยู่นะครับ บ่ตั๋วไผก็ขอบคุณกับไอ้จันครับ ไอ้จันจาก USA นะครับ พี่จัน พี่จันที่เพิ่นส่งเงินค่าสนับสนุนค่าน้ำบักตูม ค่าเครื่องดื่ม ค่าโซดามา 200 ดอลลาร์ครับ กับทีมงานก็มากินมื้อนี้ เดี๋ยววันที่ 19 อีกครับ เดี๋ยววันที่ 19 19 อีกมื้อหนึ่ง แต่โอกับ ต้องโอกับสาวกิ๊ก มันสิไปใต้ครับ ผมก็ยังอีเหลือเนี่ยบ่กี่คนนะครับ โอเคเนาะครับ เออ เดี๋ยวเฮาก็ เดี๋ยวถ่ายย่างปูย่างปลาย่างอย่างแล้วมากินกันต่อครับเนี่ยครับ ไปแล้วครับ ไปแล้วครับ นะครับ ความสุขหน่อยๆ เล็กๆ น้อยๆ ที่ถ่ายทอดพ่อแม่พี่น้องได้เบิ่งเนี่ย น้องนั่งเฮ็ดแต่งานครับ พูดละพานผู้ก็ได้ สุกแล้ว สุกแล้ว เบิ่ง บัดนี้เฮาก็ย่างหอยก็ย่าง เหลือกุ้งแม่น้ำครับ กุ้ง เอ้ย กุ้งทะเลครับ กุ้งแช่บ๊วย นี่กุ้งทะเล กุ้งทะเล กุ้งทะเล ตัวใหญ่มาก โลหนึ่ง 380 น้ำหมัก โอ้ย สุดยอด ดูตรงคีบมันอะ กุ้งทะเลครับ กุ้งทะเลอันนี้กำลังหวาน เฮ้ย กำลังหวานครับ เนี่ยบอกซะว่า สุดยอดครับ ปลานิลย่างครับ เออ เดี๋ยวผมซิมมันจะคำ เฮ้ย มันยังไม่สุก มันหวาน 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 โอ้ ยังไม่สุก มันไหม้ มันไหม้ ซาซิมิดิบเราก็ยังกินหรอก เอาไปย่างใหม่ เอาย่างใหม่ แต่ยัง กรอบนอกนุ่มใน ย่างใหม่ ย่างใหม่ อันแฟนคลับ เลยไม่นอก แฟนคลับบ้างบ่ไปซื้อน้ำแข็งทีเนี้ย ไม่ ย่างข้างล่างไง ผู้ใดว่างๆ ไปซื้อน้ำแข็งทีเนี้ย โอ้ย สุดชะแนนเลย โอ้ โอ้ นี่ครับ เดี๋ยวมาย่างหอยอีกหน่อยนึงครับ ย่างหอยอีกหน่อยนึง เดี๋ยวป่ามาย่างใหม่ครับ เมื่อกี้ไฟมันแห้ง ไม่ เดี๋ยวเอาไปรอบเดียวเลย ไม่ต้องหลายรอบ นะครับ มาแล้วครับ กุ้ง คนไหนเด็กน้อย เด็กน้อยฟังพูดเลยว่าจะเด็กน้อย ไปโน่น ไปโน่น เอาลูกจอง ไปแล้ว จองเลยนี่ เออ กุ้งนี่บ่อยากแกะเปียกปานใดนะ ยำรสแล้วกุ้งนี้มันบ่มีไอ้จุลินทรีย์ แต่ไอ้เขาไอ้ทอดอะไรเนี่ย โอ้ ทอดอะไรนะ ทอดกรอบ ทอดกรอบแห้งๆ นะ เขาก็กินเนาะ โอ้ โลนึงเป็น 380 เลยหรือ 400 อันนี้ 300 ครับ แม่นบ่ ไซส์นี่บ่ แม่น ไอ้พวกนั้นไซส์ใหญ่กว่านี้แม่นบ่ มันเป็นบางร้าน เขาตั้งราคาบ่เท่ากัน มา อันนี้ 280 แม่นบ่ เออ 280 ไอ้ตัวนู้นอยู่สาม อันนี้ ไอ้วันนั้นไปซื้อ 380 เนี่ย ไซส์ 60 เฮ้ย บ่แม่น พ่อจำผิด อันเนี้ย 300 อันนั้น 280 เอาดึงทีนะ เออ กุ้งแม่น้ำ 380 แกะให้หน่อยครับ ผมสิกินทั้งเปลือกครับ แกะเอง ต้องแกะเอง ถ้าเป็น เพราะผมมีคนไหนแกะให้ ร้อนนั่นพัดลมเป่าไว้เลย พวกพี่แกะได้เลยจับหางมันดิเนาะ ไอ้จอมยุทธอยากให้มันไม่ร้อนไหม ไม่ใช่ เป็นยังไงบ้างเอ้า เอาอยู่ก็สามารถ ยา แกะธรรมดา เดี๋ยว อันนี้แกะให้เด็กน้อยกัน หัวผมกินไหมครับ เออ นุ่นไปจิ้มน้ำจิ้ม จิ้มนี่ทำไมเนี่ย เอาไปตำน้ำจิ้มใหม่เหรอ เบิดเตีย น้ำจิ้มตำใหม่ ตำหน่อยคนนะ น้ำจิ้มตำๆ หลาย แม่ครับ แกะให้หน่อยครับ มันคือซอยจุ๊เนี่ย ครึ่งโล น้ำจิ้มมาสั่น กินว่าพูนถ้วย พูนถ้วย ไงโอ้ สุดชะแนนหวานนะ หวานเหมือนกันนะ ย่างส่วนนี้นะ อันนี้แซ่บ เนื้อฉ่ำมาก อันไหนพี่ ดีกว่าลวก ดีกว่าลวก ไปมาสูตรนี้มัน คือถ้าย่างแบบไม่ปิดอบเนี่ย เนื้อมันจะแห้ง อันนี้ฉ่ำมากเลยอะ ดู เหมือนลวกมาเลยเนาะ แต่มันจะได้กลิ่นหอมความของถ่าน ย่างถ่าน เด้อครับ แซ่บๆ ไปทีมงานพันแซ่บครับ หน่อไม้ได้กุ้งยังลูก ไม่กินจิบกุ้งไปหน่อไม้ หำเย็นเลยวะ เอาน้ำแข็งล้างใส่หำอ่ะ เนาะ บ่าวเขียว ใส่ถังน้ำแข็ง ข้างหลัง ข้างหลัง ยุบอีก เป็นไงบ่าวเขียว โอ้ แซ่บครับ แซ่บ แซ่บ อันนี้ปล่อยแกะวะนี่ ปล่อยแกะ ปลาเผาครับ ปลาเผา ครับผม กับทีมงานพันแซ่บกับสวัสดีปีใหม่กันทุกคนเนาะ บ่าวเขียว ครับ สวัสดีปีใหม่ครับ สวัสดีปีใหม่ สวัสดีสงกรานต์ทุกคนเนาะครับ ครับผม สวัสดีเด้อ ครับผม ครับผม กับคลิปนี้ไอ้จบไปเท่านี้อ่ะ ม่วนซื่นโฮแซวครับ พานภูอย่าไปสนใจครับ ช่วงนี้เขากำลังอินเลิฟ ทีมงานเฮากับศิลาพ่อแม่พี่น้องไปซะนี้ อย่าลืมกดติดตาม กดซับสไครบ์เข้ามาหลายๆ ครับ จะมีอย่างดีๆ ให้พ่อแม่พี่น้องได้เบิ่งเนาะ บ่าวเขียวเนาะ ครับผม ครับผม มีเมนูเด็ดๆ ไปเที่ยวใส เฮ็ดอาหารอีสาน ไปหาอยู่หากินครับผม สถานที่ท่องเที่ยวเนาะครับ พ้อกันคลิปหน้าครับ สวัสดีครับ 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 ซับตะไคร้ซับข่าด้วยค่ะ ซับตะไคร้ซับข่านำบ่ โอเคครับ พ้อกันคลิปหน้าครับ